మనకి ఏ నేను గవర్నమెంట్ వద్దు. జనరల్ గా జనరల్గా మాట్లాడుతున్నా. సో ఒకటే సమస్య కోసం ఎందుకు అంటే ఆ ఏరియాలో ప్రయత్నించావు. నీ కొడుకు ఉద్యోగం కోసం ఎమ్మెల్యే దగ్గరికి అందరి దగ్గర పోయినావు, డబ్బులు తెచ్చినావు, అప్పు తెచ్చినావు, డబ్బులు కట్టినావు, జాబ్ తెచ్చుకున్నావు, అంతా కూర్చున్నావు, ఈ శాలరీ తీసుకుంటున్నావు, బానే ఉంది. అదే గవర్నమెంట్ పని చేయలేకపోతే ఇది పని చేస్తలేదని ఎందుకు ఇస్తలేవు కంప్లైంట్. అంటే గవర్నమెంట్ జాబ్ గురించి అంత స్ట్రగుల్ అయిన నువ్వు గవర్నమెంట్ హాస్పిటల్లో ఉన్న వైద్యాన్ని ఎందుకు అందుకోలేకపోతున్నావు అంటే ఎందుకంటే ఇది సెల్ఫ్ బెనిఫిట్ కాబట్టి మన దగ్గర ఫస్ట్ ట్రావెల్ అవడానికి మన దగ్గర డీజిల్ లేదు, ఫస్ట్ మనం వెళ్ళేంత మన దగ్గర లేదు. సో అదే అంటున్నా, చాలా మంది దాటాలిలే, దానికి టైము డబ్బు రెండు స్పెండ్ చేసుకోవాలి. డబ్బు కంటే కూడా అదే అంటున్నా, గవర్నమెంట్ అన్ని ఇస్తుంది, మనకి అన్ని ఇస్తుంది, ఫ్రీగా ఇస్తుంది. అంటే ఇప్పుడు పేపర్లో రాసి వాటి చూస్తే ఎంత గొప్ప కంట్రీలో బతుకుతున్నాం అనేది అంటారు అందరు, కానీ రియాలిటీ దగ్గరికి రాదు కాబట్టి ఇది వేరు. రియాలిటీ కూడా ఉంది. నేను ఏమంటా అంటే ఇప్పుడు అమ్మాయి బాగుంది అంటారు, అమ్మాయి బాగుందంటే అదే అమ్మాయి నీకు నచ్చచ్చు, నాకు నచ్చచ్చు.